আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। যে যেখান থাকি আমার ভিডিওটা দেখবা, ইউটিউবও বা ফেসবুকও রেকর্ডিং ভিডিও, তো আমি আজকে যে পার্কর আপনাইনতরে পিকচার দেখাইরাম, জেমস পার্ক। তো এরপরে ওই দেখো, এখানে আমরা বাংলাদেশি দেখরা তো, এখানে আরও দেখাইছি আপনাইনতরে বাংলাদেশর প্রতীক এখানে লাগাইল, বাংলা টাউন লেখা। আর বিভিন্ন সোশ্যাল মিডিয়ায়ও বিভিন্ন সময় দেখাইছইন আপনারে। এই পার্কটা দেখিলে কই দেখো, এখানে বিশাল পার্ক, এখানে মেলা টেলা হয় যেন, আপনারা দেখইন যেন। তো আর বড় পার্ক, এখানে স্কুলর ছাত্রছাত্রী এবং বিভিন্ন অঙ্গ সংগঠনর ছেলেপেলেরা তারা ফুটবল খেলাইবার লাগি, ক্রিকেট খেলাইবার লাগি মাঠ অনেক একটা বানাইয়া দিছে। এর ওই দেখো আপনার পার্ক করিও তো দেখাইলাম। তো এখন আমি যে ব্যাপারে ভিডিওটা রেডি করলাম, ওই দেখো আমরার মেয়র পদপ্রার্থী আছলা হ্যামট্রামিক সিটিত মুহিত মাহমুদ, মুহিত মাহমুদ। তো আপনারা নিশ্চয় আপনারা বিভিন্ন social media, Facebook, ইউটিউবর মাধ্যমে জানছইন যেন আমরার গতকালকের কইয়া, গত 4 নভেম্বর যে ইলেকশন হইয়া গেল আপনার হ্যামট্রামিক সিটিত, বুঝছেন? তো এখানে আমরার মেয়র পদপ্রার্থী আছলা মুহিত মাহমুদ, আর একজন আরবিক অ্যাডাম। তো যাউক, ভিডিওটা করার উদ্দেশ্য ওখান হইল, কালকে করছিলাম একটা ভিডিও, ভিডিও বেশ সুবিধা করতাম পারছি না, এর লাগি আর পোস্ট করছি না। তারপরেও আইজকে ভাই বাসাত যাইরাম, হইতে আগে আপনাইনতরে বাংলাদেশর ইয়েটা দেখাইলাম, এটলিস্ট আমরা বিদেশ থাকলেও আমরা দেশরে ভুলতাম পারি না। এখানে আমার বাংলাদেশো জন্ম, এখানে আমরা যতও আছি কেউ না কেউ কোনো ডিস্ট্রিক্টও আমরা জন্মগ্রহণ করছি, কোনো থানাত একটা জায়গায় জন্ম হইছে মোটামুটি, এখানে আমরা যতও আছি। তো যাউক, ভিডিওটা করার উদ্দেশ্য হইল ওখান যেন আজকেও মনে হয় আমরার কিছু অ্যাবসেন্টি ভোট যেটার লাগি মেয়র অকলর স্থগিত রাখছে। 11টা ভোটে আমরা পিছনে আছলাম, এর মাঝে মিসিং ভোটও দেখছইন আপনারা, এটা বিভিন্ন ভিডিওর মাধ্যমে বা ফেসবুকর মাধ্যমে, সংবাদ মাধ্যমে আমরা তুলিয়া ধরছইন, সাংবাদিক ভাই অকলে দেখছইন। হইলে কারণ হইল একটাও, বুঝছইন না নি? তোমার আমরার মানষরে মব করানি সাংঘাতিক ব্যাপার। ঘরে ঘরে আটিয়াও মনে করো আমরা গিয়া আমরা ই ফায়দা আমরা হাসিল করতাম পারলাম না। ইলেকশনের আগর দিন আমরা ওলান আটিছি যেন আমরা মনে করউক্কা দেখছি আমরা জয়র প্রান্তে আছি, এখানে নিকটে জয়। এরপরে ইলেকশনের দিন ডোর টু ডোর গেছি আমরা, যে ভোট যেগুলা কাস্ট হয়ে গেছে তো অ্যাবসেন্টি, এগুলা আমরা তো আর আমরা এবার লিস্ট বাদ দিয়া ডোর টু ডোর গেছি, হইলে আমরা মানুষ বাইর করা মুশকিল হইয়া পড়ছে। শেষে যখন আমরা মনে করউক্কা এখন যে অ্যাবসেন্টি ব্যালট যেগুলা sign missing, mob, বিভিন্ন কারণে তারা আমরারে আটকাইছে আর কি, এগুলা ঠিক করিয়া দেওয়ার লাগিয়া আমরারে 2 দিন সময় দিছে, আইজ আর কাইল। আমরা তারপরেও মনে করউক্কা আমরা যতটুকু পারি আর যাইরাম, এরপরে সবেও ইয়ে করে। আমার একটা অনুরোধ, আল্লাহর ওয়াস্তে, বুঝছইন, যদি কুনু আপনাইন্তর ঘরো কাগজ আইয়া থাকে বা আমরার কুনু ভলান্টিয়ার আপনাইন্তর ঘরো যাইন, হ্যামট্রামিকবাসীর যারা বাস করা, অন্তত কাইলকুর দিন খান্তার সকাল থাকি 8টা থাকি 4টার ভিতরে আমরারে একটু হেল্প করউক। আমরা জয়টা দেখি, ই জয় দেশর জয়, বুঝছইন নি? ই জয় ইখানো বাস করিয়ার আমরা বাঙালি অকলর জয় অইবো। আমরা এখনো মনো আনছি না যেন আমরা হারি গেছি। আমরা হার জিত বড় কথা নায়, আমরার ই যে ক্যান্ডিডেট, আমরাও আপনাইন্তর লগে থাকমু, ক্যান্ডিডেটও নিশ্চয় থাকবা, আপনাইন্তর লগে থাকবা 100%। এর লাগি অনুরোধ, আপনারা কাইল যারারে নক করবা, হ্যামট্রামিকর ঘরো যারা আমরা বা রাইতো আমরা ফোনের মাধ্যমে যোগাযোগ করমু, এটলিস্ট আমরারে বাঙালি হিসাবে একটা বার হেল্প করউক্কা, আমরা জয়র মুখখানটা দেখতাম নি পারি, বুঝছইন নি? তো আমার আর কওয়ার কুন্তা নাই। কালকে একটা সুন্দর ভিডিও করলাম, খুব দুঃখ ভরাক্রান্ত, একেবারে কাম থাকি বারইয়াও করলাম ভিডিওটা। অইলে ভিডিওটা ইটা আসলে আমরা রিল্যাক্স নাই আপনার, বুঝছইন না, ডিলেট অইগেছে। দেখলাম যেন ঠিক অইতো নি না নি, আরো ডিলেট একটা করতে গিয়া আর একটা পড়ি গেছে। আমরা তো আর ইটা অত দক্ষ বক্ষ নায়, আগে যদি সেভ করি রাখতাম, তে ডিলেট অইতো না। যাক, তো আপনাইন্তর গেছে অনুরোধ, প্লিজ, প্লিজ, ভাই, বইন, মা, বাবা যারা রইছইন, বা এক ঘরো দেখা গেছে আপনার তিনটা, চাইরটা ভোট আছে, তিনটা হয়তো ঠিক ইয়ে অইছে, একটা সিগনেচার মিসিং দেখা। ইলান আমরা এক ঘর গেছি নোবেলর, পাকিস্তানি ঘর। বেচারায় অখান কইছে আর কি, যেন মাহমুদরে আমরা ভোট দিছি, আপনারা আমার গেছে আর আউক্কা না। আমার ছেলে ইউনিভার্সিটিত, কলেজো আছে, যদি 3টার আগে ঘরো আয় আমি, বা 3:30টাত আয়, আমি সিটি অফিসো নিয়া ভোট দেওয়াইমু। না অইলে আগামী কালকে ভোট দেওয়াইয়া মনো করউক্কা, তারপরে কলেজো যাইবো। তো দেউক্কা আপনার খুব মানে, বেচারা যেন আমরা দেখিয়াও আপনার, আমরা পয়লা মনো করছি মনে হয় আরবিক গণি না কিতা, বুঝছইন? এরপরর 2 নম্বর কথা অইলো, পয়লা ভাই আমার দেশ, বাদে অন্যান্য, বুঝছইন না? ইখানো আমার দেশর তিনজন মানুষ আর অইছইন, মানে প্রাইমারি ফোরে তিনজন আছইন, দুইজন মনো করউক্কা কমিশনার পদে, জনাব আবু মুসা সাব এবং জনাব নাইম চৌধুরী। তারা তো আর এক দুই অইছইন, আবু মুসা আর সেকেন্ড নাইম চৌধুরী। তারপরেও তারা মনো করউক্কা আইজকে দিনভর খাটের মেয়রর লাগি। আপনারা দেখছইন ভিডিওত, আমরা তো ভিডিও করার তখন আর এই মুহূর্ত ছিল না, বুঝছইন না? তো আমরার মনো করউক্কা মেয়ররে আপনার মনো করউক্কা যদি আমরা জয় করতাম পারি, তে আমরা মনো করলাম আপনার, বুঝছইন নি, ই জয় আমরার দেশর একটা জয়, বুঝছইন নি? বাংলাদেশ সবুজ লাল পতাকার জয়, বুঝছইন নি? বুঝছইন নি? আর অউ যেন মনো করউক্কা একটা জিনিস, ইলেকশনর রাইত দেখছইন আপনারা ভিডিওত বা সংবাদ মাধ্যমে দেখছইন, মানষর একটা ইউনিটি যেন আমরার দেশর, আমরার মানষর। এই ইউনিটিটার দেশ বাংলাদেশি হিসাবে মানষে পরিচয় দিছইন, ইখানে আইয়া তুলিয়া ধরছইন, ময় মুরব্বি অকল আইছইন, আইয়া তারা দিক নির্দেশনা দিছইন, আমরা তারার কথা অনুযায়ী কিলা কিতা করতাম, অউ পদক্ষেপ নিয়া মনো করউক্কা পরে যখন বুধবারে আমরার চিঠিত গেছইন, যাওয়ার বাদে তারা অউ লিস্ট আইছে যে না, তোমার তো অলান, মানে অ্যাবসেন্টি ব্যালটর সিগনেচার এবং মুভিং অ্যাড্রেস বেড্রেস তার নানান তার ইয়ে আছে, সমস্যা আছে, আমরা চিঠি দিছি। তো যাউক, আজকে আমরা অনেক মানষে সাড়া দিছইন, দেওয়াইছি ভোট। আমারও মনো করউক্কা পাঁচজন আছলা। আমার চাচা, এক ঘরো আমার চাচা, চাচার ঘরো ভাই দুইজন, আমার বইন, আমার শালি, এরা সবেও আজকে ইগুন দেওয়াই দিছি, বুঝছইন? তো প্লিজ, আবারও কইরাম, দয়া করিয়া আপনারা, আমরার রাইত এখন সন্ধ্যা পরে আবার আমরা বইমু, আমরা কতটুকু কাজ করলাম সবাই মিলিয়া আমরা। আর আপনাইনতরে নক করমু, প্লিজ আপনারা যে যেনো থাকইন, দূরই থাকলেও, অত একজনর লগে আমি দেখছি আমার মনো করউক্কা মেয়র সাবে আলাপ কররা, যেন কুনু অসুবিধা নাই, এনার বার অইলেও আমি আমার ওয়াইফরে লইয়া যাইমু, আমি তাইরে আনিয়া, মেয়ে মনো হয়, তান মেয়ে আনাইয়া ভোট দিমু। তো তাইন কইছইন, ঠিক আছে, তান ফুরি ইউনিভার্সিটি শেষ অইলে আলাপ করবা, দরকার হয় সকালে মনে হয় তো আমরা যাইবা, বা তানরেও লইয়া যাইবা, গিয়া লইয়া আইবা মেয়েরে। আচ্ছা। তো আমরা এখন একটা ভোটও আমরার লাগি মানে অতীব জরুরি অইয়া পড়ছে আমরা, বুঝছইন? আর যে যারা খাটিছইন, আমি আমার পক্ষ থাকি, আমরার নির্বাচন আর ই মাঠো যারা আছলা, মাঠছইন, খাটছইন, তারার পক্ষ থাকি আপনাইনতরে আন্তরিক শুভেচ্ছা, বুঝছইন? আর আমরার মাঝ থাকি যদি কুনু ভুল ত্রুটি অইয়া থাকলে আপনারা মাফ করবা, আর ভিডিওটা বেশি বেশি করিয়া শেয়ার করবা। আসসালামু আলাইকুম ওয়া রহমতুল্লাহি ওয়া বারাকাতুহু। আমি শেরুজ্জামান কুরেশি, অউ দেউক্কা আমি, আমরার সময় নাই, অউ দেউক্কা আমি অউ বাসাত যাইরাম কিছু খরচ দেওয়ার। যদি নয়, আমরা আমি সিটি থাকি, সিটিত আমরার ভোট নাই, ওই লেকটা আমরার হোম সিটি, পয়লা আইয়া, ওখানো আইয়া পয়লা আত ধইছি আপনার, বুঝছইন? ডাইল ভাত চাইরটা খাইছি, এর বাদে জিন্দেগি গড়ছি আপনার। তে বালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রহমতুল্লাহি ওয়া বারাকাতুহু।